ខ្ញុំអាចធ្វើ DJ ធ្វើអីអញ្ចឹងណាអូតែលេងខ្ញុំសប្កាយជ្រៀងឯងតែខ្ញុំចេះរាំអញ្ចឹងបើ Scarlett ធ្វើ DJ សម្រាប់អ្នកទាំងអស់គ្នាបានចោះធ្វើមនុស្សជាទីស្រឡាញ់សម្រាប់ខ្ញុំម្នាក់បានអត់ចោះអូខេជីបងជីបងជីបងជំរាបសួរលោកយេស៊ូវស្ដីអ្នកខ្ញុំបានមកលេងសូមសង្គមប្រកាសវីដេអូថ្មីដោយសារខ្ញុំឃើញថាអ្នកខ្ញុំមួយចំនួនគឺគាត់កំពុងតែនៅផ្ទះហើយគាត់អត់ស្ូវបានចេញក្រៅទេហើយអ្នកខ្លះវិញគឺថាគាត់ខំខ្លួននៅក្នុងផ្ទះហ្នឹងដើម្បីជាឆ្ងាយពីការឆ្លងរោគហើយក៏ជួយកាត់បន្ថយពីការឆ្លងវីរុសកូវីដអញ្ចឹងទៅចឹងពេលដែលយើងនៅក្នុងផ្ទះយើងមានអារម្មណ៍ថាអូយធន់មែនតើមិនបានជួបមិត្តភ័ក្តិអត់បានជួបអ្នកស្គាល់ថ្មីអត់បានទៅក្រៅអត់បានមាន friend ជាមួយអ្នកថ្មីថ្មីចឹងខ្ញុំមានដំណោះស្រាយសម្រាប់អ្នកដែលមានអារម្មណ៍ចឹងគឺថ្ងៃនេះយើងនឹងទៅមើល app ឈ្មោះថា Bigo ដែលគាត់នៅក្នុងហ្នឹងគឺគាត់មានអ្នក like ច្រើនមែនតើថ្ងៃនេះយើងនឹងឆាតទៅគាត់ចាំមើលថាតើគាត់មាន reaction យ៉ាងណាគាត់រួរាយយ៉ាងណាហើយគាត់ស្អាតប៉ុណ្ណាចឹងទៅវាអាចជួយឲ្យយើងកាត់បន្ថយភាពអផ្សុកបានមកខាតពេលយូរយើងចូលទៅក្នុង Bigo App ជាមួយខ្ញុំទាំងអស់គ្នាហើយចាំមើលខ្ញុំនឹងនាំអ្នកឲ្យជួបសិក្សាអ្នកខ្លះតោះចឹងយើងឥឡូវយើងកំពុងតែឆាតជាមួយគាត់ដើម្បីឲ្យគាត់ Hello មកយើងឥឡូវគាត់ Hello យើងហើយឥឡូវសុំគាត់ចូល Live ដែរហ្មងយើងសុំគាត់ចូល Live សិនដើម្បីយើងអស់កលាញ់និយាយជាមួយគាត់ហើយយើងកំពុងតែចាំគាត់ confirm យើងអូខេ Hello Hello ជួយបន្ថយសម្លេងចម្រៀងតិចបានអត់ដឹងថាបងខ្ញុំចង់ឲ្យបន្ថយសម្លេងចម្រៀងអត់មកពីខ្ញុំចង់ស្ដាប់ឬសម្លេងរបស់ស្រីស្អាតដែលកាន់ច្បាស់អូអស្ចារ្យកូនកាត់មែនហ្នឹងឯងកូនខ្មែរកាត់កម្ពុជាអូខ្មែរកាត់កម្ពុជាបើខ្ញុំមិញដឹងខ្ញុំកូនកាត់អីអត់ចោះកាត់អីគេខ្ញុំកាត់បេះដូង Scarlett នោះអីសោចមិនឲ្យទៅសោចចាំញ៉ាំអីខ្ញុំទិញឲ្យចាំញ៉ាំឥឡូវទៅញ៉ាំមួយគ្នាហ្មងអញ្ចឹងខ្ញុំចេះមកវីណាហ្នឹងខ្ញុំចេះមកវីណាអ្នកទាំងអស់គ្នាខ្ញុំអត់ដឹងទេនេះកូនណាគេឲ្យចេញខាត់កូនណាគេឲ្យចេញពីផ្ទះឲ្យត្រូវអត់ហ្នឹងហើយហ្នឹងហើយតែ Scarlett អាចចូលមកក្នុងបេះដូងមុនលេងបានអឺកុំសរីឥឡូវបើសិនជាចេញក្រៅគ្រោះថ្នាក់ត្រូវអត់តែបើសិនមកក្នុងបេះដូងមុនលេងគឺសុខភាពហ្មងមើលថែទិញម្ហូបឲ្យអីគេនាំតែញ៉ាំអីមិនសេះអត់ទៅនេះគេខមមិនដែរដើបដែរដែរបានណាក្រោយខ្នងហ្នឹងអូ no តែយ៉ាងអត់កើតទេកើតសម្រាប់អ្នកផ្សេងអត់កើតទេតែសម្រាប់ Scarlett អីក៏កើតដែរវិញទៀតទៅវិញវិញគ្រប់ហ្មងតែខ្ញុំឈ្នះទាំងអស់តែខ្ញុំដឹងអត់ឈ្នះអីអត់តែមកសុខាអត់ទេចាញ់ Scarlett ចាញ់សម្រាប់បាស Scarlett ហ្មងហើយ Scarlett ញុំខ្ញុំចាញ់ហ្មងចាញ់ខ្មិញដែកហ្នឹងហ្មងយាយយាយមួយថ្ងៃផ្លិចសួរ Scarlett មានអ្នកថែបេះដូងនៅទីឯងខ្ញុំមិនដឹងមិនហ៊ានទីឯងចង់ឲ្យម្ចាស់សម័យខ្លួននិយាយវិញថាតើម្ចាស់សម័យខ្លួនមាននៅអញ្ចឹងណានៅឯតោះមានឯងចាស់ឡាញ់នៅផលរបៀបណាចោះអូអត់អីទេខ្ញុំហ៎និយាយទៅក្រហមដូចបេះដូងរបស់ Scarlett ចឹងហ៎យល់អត់និយាយថាអត់ខ្លាំងណាស់ប្រូត្រូវហើយបើមិនខ្លាំងមែនវត់លេងឯងយល់ទេរៀនងាយអស់ហ្មងវត់លេងខ្ញុំខំតែនិយាយពាក្យប៉ិតខ្ញុំអត់មានងាយខ្ញុំខំតែព្យាយាមនិយាយពាក្យប៉ិតតើ Scarlett យូរម៉ានឯឆ្នាំហ្នឹងបើអត់ប្រកាន់សួរបានអត់19ណោះអូខ្ញុំមើលដបងស្មាត16ឡើងក្មេងក្មេងនិយាយគេថងក្មេងដៃហ្នឹងហ្មងនិយាយមែនណាបើគេជឿអ្នកគេថាឯងមុខចាស់ដែរបែបហ្មងថ្ងៃឡាយម៉ោងប៉ុន្មានម៉ោងប៉ុន្មានគាត់ដងគេឆ្លាយម៉ោង8ទៅ8យប់អូ8យប់ទៅដល់ម៉ោងប៉ុន្មានត្រឹមម៉ោង10ដល់12 10ទេអូយហត់តែចឹងហត់យប់អីចឹងហត់មែនហត់តែខ្ញុំក៏ហត់ដែរព្រោះខ្ញុំត្រូវចាំឡើង20ម៉ោងប៉ុន្មានមើលឃើញយើងអើយ
ยแล้วยังโก้คือเนี่ยบ้านเฉยได้ออกคนแมนเทนส์กันแหละบ้านยายมวยแล้วสมสู่จำนำบารมันท่าไปเดินไล่ฉันมีรำท่าสบายอ้อให้ได้บางเกี่ยวโจมมือไล่สกัดเลยไอ้จังนั่นนะยังเฟรนด์ลี่ตัวเป็นตัวเมาจังยังสนักสนักที่ตัวเป็นตัวเมาไอ้จังนั่นไปตึ้งเบอร์แดดกับพี่โจมมือไล่นุ้มบ้านสนับจะมีมวยนุ้มยิมแอนเฟอร์ดีเจเฟอร์ไอ้จังนั่นนะแล้วตั้งแต่ยังสกายเฉียงไอ้ตั้งแต่รอบอร์สการ์เล็ตเฟอร์ดีเจสมีบเนี่ยต่างหากเนี่ยบ้านชอบเฟอร์มันเลยจะตีสลายสมีบยมมาเนี่ยบ้านนัดจ้าโอเคบ้านได้ยมพอดเอาคนชอบสการ์เล็ตบ้านยายมวยรีเดียแต่บ้านสกอว์บ้าเดี๋ยวบายบายบายเอ้ยชูบสแตนไงที่บ่ายยังไม่สักไงเนาะพี่ยังสุดเพียบไปหวังไงยังสุดเพียบเหมือนแตนแล้วยังเซนเลิฟคาแต่เราก่อนมือจะได้จังตึ้งอากอน thank you อันนี้ดักตรอก่อนมือจะได้จังตรอแบกดงไว้ก่อนมือครับสไลม์น้องนักนี่โอเคแล้วยังชอบวันเนี่ยไอ้แล้วยังโชว์ตะหอนเนี่ยทำไมวันเนี่ยติดตั้งอยู่ตั้งแต่ทางฮอสบอยยืมเนี่ยเนี่ยรูรีเหมือนแตนฮัลโหลงอบHello. Hello. สุขสบายอ่ะ Yeah, สุขสบายเอ้ยให้จะหลอกไหมเซนไอ้แค่เซนบินเท้าเจี๊ยดอะไรสำคัญมาปีเนี่ยฮอสเนี่ยปุ่งไลน์นั่งสะอาดจึงเธอยิงถอยเซนเอาเดี๋ยวไปเลือกตัดจัดจังนะอ๋ออัพเป็นเฉินได้ยังชอบไปเฉินตอนไหนช่วยจะทวยเก๋เพจเฉินไปตอนไหนช่วยจะเล่นเฟซบุ๊กให้นางเล่นเกมไงนะยิ้มส้มเล่นเกมอยู่มวยพ่องมันนั่นเล่นบ้านเหรอช่วยจะเล่นเกมไปกี่จังเล่นโมบายโอเคยังไม่ชัดเล่นโมบายได้ถ้ายังมัดปากกายยังต่ำอิลิทหนึ่งต่ำอิลิทหนึ่งอ๋อยังไม่อิลิทได้คะแนนโอ้ยได้คะแนนไหมยังจะเล่นแต่ไล่ล้านองเล่นเหมือนยังเวียดแสแรงเนี่ยแสแรงเวียดกวยคลาเจตายกวยคลาเจนั่งแคลนองมันโลกสนาบะเยอะมันนองมันกวยคลาอ๋อยังจังใส่เสื้อท่าเนี่ยปงไลน์นั่งซิงเกิลหรือก็อินเรลชั่นชิพไอ้จังนะสมว่าแผลบ้านเหรออ๋ออัดแผลดังแต่อัด available เลยจังสมโตสมโตอัดช่างอัดช่างมันแผลทีนี้นะยี่คนนี้ให้บัตรฟรียังไงให้สกอร์ยังหมดสกอร์ยังปิดมดหน่อยยังไม่รับไปให้มุกนั่นแหละติ๊กยิงสลับชุกเฮงขนมสดบันนี่อ๋อยิงจังใจแดงอู้ชอบชุกเฮงขนมสดบันเตี๋ยเราอยู่ซับเคยเหมือนกี้เห็ดเยอะเลยเนี่ยไอ้ช่างอ๋อครับสิดีไซน์ยังดีไซน์ดีไซน์โอ้ดีไซน์ชิบะกันหลายดีไซน์ดีไซน์ดีเทียดเกะด่ายมแผงทะเลไปได้ยังต้องเห็นเบียดยังมาจังแผงทะเลนะยังกว่าจังแผงทะเลเลยคันนี้ไอ้ช่างอะไรยังซ้ำซ้อมมวยจะจัดงานไม่จริงเกะแชร์หลงแหลงแชร์หลงแหลงโก้หลงแหลงโอ้แชร์หลงแหลงใส่โก้อะไรแช่ทั่วหลอดจ่อแจกช่วยยมยำพ่องมันนั่นเฟอร์เลยเฟอร์ไอเฟอร์เลยบ้านนี่เลยมองเฟอร์เลยเฟอร์ให้ย่อมมาเอามาป่วยมาย่อมช่วยจัดยำชาหลกเหล่าจังเตยกวาดทาโหนาเกย์เชยเธอชาหลกเหล่ามากกว่าช่วยจัดโอ้ยยังไงเอาคนเชิญเนี่ยบ้านชาสมุยจังบ๊ายบายโอเคบ๊ายบายเอาคนเชิญดับใบเชียร์กระโดดยืนแซนพรินเซสเตอร์มวยคนโอ้ย thank you เอาคนเชิญไลฟ์บนเลงยมมัดดังทางยมแช่สไตล์ยังช่างมาปีไหนเนี่ยหรอครับวีวีแหลกนะถ้าซกๆวีมากหมอยมมัดดังเองยมใหญ่เป็นโอเคนะครับก็ปีบ้านเคยวีดีโอบ้านยมท่านคือเคยทาฮอสบอยยังมวยๆในขนมบีโกไลฟ์ปัจจุบันเฟรนลี่ปากกายทันเลนแต่มาดองมีแต่คลาสกอดเฉียงแหน่คลาสกอดปากกายหัวไม่จังเตอร์ให้บัตรสัญชาติหรอครับจังใครจะฉีฮอสมวยได้แล้วบีโกก็กระปงแต่หัวเนี่ยได้ไลฟ์ได้ยังให้แต่ฮอสหนึ่งจังบัตรสัญชาติจับบอลรัมคือเนี่ยครับเนี่ยอินบ็อกเตอร์เพจบีโกแคนเบอร์รีบ้านผู้ไอ้คือทเวนฮอสคือตัวมันประกำไรชีวิตจำใครแต่มาดองให้บัตรสัญชาติเนี่ยแต่เอาคะแนนได้เตี้ยอัพสกแต่อาจารย์ที่ฮอสได้อาจดาวน์โหลดแอปบีโกดับใบยกเมาส์แต่สนาหรือก็ไลน์เล่นชมวยนั่งปูกวาดโดยยมเหมือนจังให้ถวยกิจกรรมยังก็มีได้ยังชาตะเกเฮลโลยังเฟรนลี่ยังไงยังพยากระโดดพยากระโดดจีการพยากระโดดนั่นคือจีการสปอร์ตกลางเงินบักกวาดไอ้กวาดประตอกลางเงินกวาดไอ้กวาดสบายจัดได้ยังไงจีจุ่มไหนมวยช่วยดับปูกวาดเด็กคนนี้เอาคนในรักนี่มันเต้นแต่บ้านตั้งนานเทศนาวิดีโอบนเล่นดังไปดังฮอตมาดังจับบัตรสัญชีมีท้อคอยสมการแต่ไปท้อว่องผุยเงาคนนี้ดังไงจะดักยมแม่จังไงยมสับพีบคลั่งเหมือนเต้นยมสับพีบป้อนในแต่เอาคนนี้สับพีบเหมือนเต้นนะไงยมมันไม่เข้าจังไงก่อนแท้
ดับไปอินเตอร์เทนเนี่ยนะนี่จะยังถ่ายแต่โคติกายแต่นี่มันจะดับไปจะดับไปว่ายิ่งสับเพียบยิ่งสับเพียบเนี่ยยิ่งสับเพียบแต่โอเคเอาคุณในเราคลิปบัสนชีช่างเทศนาวิดีโอเทสไอคลิกครั้งนี้ครั้งนี้บ้านของเพลงจึงได้ช่วยแชร์ไปเลยบ้องมาช่วยชั้นวิดีโอมันนี้จุ๊บคุณในวิดีโอขอเจอโอเคยังไงบายบายเย้ยิ่งสับเพียบเต้